물론 코골이가 있다고 해서 모든 아이의 성장에 문제가 생기는 것은 아닙니다. 하지만 소아 시기에 코골이가 심하다면 그 이면에 숨겨진 수면무호흡증이라는 질환을 반드시 의심해 보아야 합니다. 성장기 어린이들에게 깊은 잠은 무엇보다 중요합니다. 그 이유는 우리 몸의 성장을 촉진하는 성장 호르몬이 바로 이 깊은 잠을 자는 동안 집중적으로 분비되기 때문입니다. 만약 심한 코골이와 수면무호흡증으로 인해 깊은 잠을 자지 못하고 자꾸 깨게 된다면 성장 호르몬이 충분히 나오지 못해 간접적으로라도 성장에 좋지 않은 영향을 줄 수 있습니다. 정밀한 검사를 통해 원인을 찾고 적절히 치료해 주는 것이 아이의 건강한 성장을 돕는 밑거름이 됩니다.